హరే కృష్ణ. శ్రీమద్భగవద్గీత ద్వితీయోధ్యాయ సాంఖ్యయోగ శ్లోకం 42. యామిమాం పుష్పితాం వాచం ప్రవదంత్య విపశ్చితః వేదవాదరతాః పార్థ నాన్యదస్తితి వాదినః. యామిమాం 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 పుష్పితాం పుష్పితాం పుష్పితాం, ఇక్కడ సహా సైలెంట్ చేసుకోవాలి. పుష్పితాం పుష్పితాం వాచం వాచం యామిమాం పుష్పితాం వాచం యామిమాం పుష్పితాం వాచం ప్రవదంత్యా ప్రవదంత్యా, నా సైలెంట్ చేసుకుని తాకి యావత్తు ఈ విధంగా. ప్రవదంత్యా విపశ్చితః, సా సైలెంట్ చేసుకుని చాకికారం. విపశ్చితః ప్రవదంత్య విపశ్చితః ప్రవదంత్య విపశ్చితః ప్రవదంత్య విపశ్చితః. వేద వేద వాద వాద రతాః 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 పార్థ పార్థ, ఇక్కడ రా సైలెంట్ అవుతుంది. పార్థ వేదవాద రతాః పార్థ వేదవాద రతాః పార్థ వేదవాద రతాః పార్థ. నాణ్య నాణ్య దస్తీతి, ఇక్కడ సా సైలెంట్ అవుతుంది తాకీకారం. దస్తీతి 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 వాదినః వాదినః నాన్యదస్తితి వాదినః నాన్యదస్తితి వాదినః. యామిమాం పుష్పితాం వాచం ప్రవదంత్య విపశ్చితః వేదవాదరతాః పార్థ నాన్యదస్తితి వాదినః. హరే కృష్ణ.